제주 불교계가 지난 주말 부처님 오신 날을 맞아 봉축 전야제와 법요식을 봉행했습니다. 조계종 23교구본사 제주 관음사가 14일 주지 허훈 스님을 비롯해 제주도 불자 300여 명이 동참한 가운데 봉축 법요식을 봉행했습니다. 동참 불자들은 관불의식으로 부처님 탄생 의미를 새기고 관음사 관음 자비량 합창단 소암 도끼 성금 전달도 함께 진행했습니다. 조실 종호 스님은 봉축법어에서 하루빨리 남과 북이 통일을 이루어 아픔과 슬픔을 함께하고 결의열과 동질성을 회복해야 한다고 강조했습니다. 제주 설림사는 부처님 오신 날을 하루 앞둔 13일 저녁 제주 시민과 함께하는 봉축 전야제를 열고 설림사 어린이 합창 공연과 사물놀이 한마당, 초대 가수 이동건 공연 등으로 축제의 밤을 보냈습니다.